생각은 해. 나도 날씬하면 좋겠다고. 매일 매일 다짐해. 이제 살찌는 건 안 먹겠다고. 나도 예쁜 옷 맘대로 입고 싶고 여름에 더 당당하고 싶어. 하지만 그보다 더 강력한 맛있는 음식의 유혹. 치킨, 보쌈, 족발, 떡볶이, 곱창, 막창. 배고프다. 난 배고픈 날씬이보다 그냥 행복한 돼지로 살래. 그냥 맛있게 먹고 운동도 하고 건강한 돼지로 살아갈래. 여보세요? 밥? 나 다이어트해.